ลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงญาติธรรมท่านผู้ฟัง นักศีลนักบุญปื๊นบ้านล้านนาทุกท่านทุกคน ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสะป๊าเรื่องเมืองล้านนา วันนี้ก็มาฟังรายก๋านจากป้อน้อยป้อหนานป้อจันวัดเนาะ วันนี้ก็มาฟังตี้คลื่น 104 นะครับ จุด 50 นะครับ ตั้งอยู่ตี้วัดฝายหิน ในมหาวิทยาลัยเชียงใหม่นะครับ ทุกวันอาทิตย์นะครับ ก็มาฟังกั๋นนะครับ ตั้งแต่เวลา 10 โมงเถิง 11 โมงเนาะ มาฟังป้อน้อยป้อหนานป้อจันวัด วันนี้ก็จะมาอู้เรื่องราวฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญา เรื่องกะท่องกะถา เรื่องตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นบ่สบายนะ มันหลายอย่างเนาะ คนปื๊นบ้านล้านนาของเฮา แต่คนเฒ่าคนแก่เนี่ย เปิ้นบ่สบาย เปิ้นก็ว่ากึ๊ดนักว่า เอ๊ะ มันจะเป๋นผีเป๋นสาง บ่าลางดงก้า เป๋นตู้รองของร้ายก้า เปิ้นบ่สบายอย่างอี้ก็มีนะ คือเปิ้น บางท่านบางคนเปิ้นมโนกึ๊ดเอาไปคนเดียวว่า โอ้ เป๋นอั้นแต๊ก้าเนาะ กึ๊ดแต๊ๆ แล้วมันอยู่ตี้ใจ๋เฮา ป้อแม่ปี้น้องท่านผู้ฟัง แต่บางคนก็โดนมาจริงๆ นะ เรื่องผีตั๊กผีตอ ผีใส่คนใส่ ตู้รองของร้ายนี่นะ มันมีอยู่ บ่ใจ้ว่ามันบ่มี คนอิจฉาริษยากั๋น มันทำดอก ทำมนต์ดำใส่กั๋นเนี่ย บ่ต้องไปผิดกฎหมายหยังละ ใผจับบ่ได้สักคนเนี่ย บ่ใจ้ว่าเอาปืนไปยิง เอามีดไปแตง อันนั้นนี่ผิดกฎหมายเนาะ ถ้าคนใจ๊คาถาอาคมเวทมนต์ คาถามนต์ดำไปทำลายกั๋นเนี่ย ใผจับมือใผดมบ่ได้หรอก มันพิสูจน์บ่ได้ ป้อแม่ปี้น้องท่านผู้ฟัง แต่มันก็มีจริงนะ สิ่งเหล่านี้ มันอิจฉาริษยา บ่ถูกต๋า บ่ถูกหน้าถูกต๋าก็ละ เอาละเน่อ เอาละ ทำหื้อคนนั้นเจ็บ คนนั้นป่วย คนนั้นไข้ คนนั้นเมื่อยนะ วิชาอาคม มนต์ดำตังหลายนี่ มาทำลายกั๋น ป้อแม่ปี้น้องท่านผู้ฟัง มันมีอยู่ อิจฉาริษยากั๋นนี่นะ แต่ก็เป๋นญาติปี้น้องกั๋นเนี่ย บ่ถูกบ่ลงกั๋นเนี่ย ใค่ได้สมบัติคนนี้ก็ใค่ได้สมบัตินะ บ่ปงบ่วางนะ ป้อแม่ปี้น้องท่านผู้ฟัง บ่ปงบ่วางหยัง มาเฮาว่า เอาบ่ได้กึ๊ดว่าอายุบ่ใจ้เถิง 100 อะ มันลู่สมบัติหลักฐานหยังกั๋นเนี่ย มันก็บ่ดีเนาะ ต้องปงวาง ป้อแม่ปี้น้องท่านผู้ฟัง เฮามีอยู่มีกิ๋นก็เอาละ ปอให้ปอดี บ่ตุ๊กบ่ยากล้ำไปนะ ก็เป๋นธรรมดาละ บางคนนี่บ่ปงบ่วาง จะเอาจ๋นได้ เอาไว้หื้อลูกหื้อหลานก็มี นี่แหละ ป้อแม่ปี้น้องท่านผู้ฟัง มันเลยเกิดก๋านชิงดีชิงเด่นกั๋น ใจ๊พระเวทมนต์ขลังมนต์ดำอย่างนี้มาทำลายกั๋นนี่ก็มีนะ มาทำลายกั๋น เปื้อหื้อฝ่ายนึ่งได้เจ็บได้ไข้ได้ป่วยได้ต๋ายอี้นะ ตี้แต๊แล้วมันเป๋นบาปเป๋นกรรม ป้อแม่ปี้น้องท่านฟัง บ่ดีเยียะบ่ดีทำเนี่ย ใผใค่ได้เอาไปเต๊อะ ครัวหยังสมบัติไฮ่นาป่าตางหยังตังหลาย เขาโลภเขาได้เขาเอาไป เขาก็อายุบ่ใจ้แผว 100 ก็เมินมาเขาก็ไปสู่บุญกั๋นหมดอะ นะครับ ถ้าเฮาบ่ปงบ่วางนี่บ่ได้ ป้อแม่ปี้น้องบ่ฟัง สิ่งเหล่านี้มันจะทำหื้อเฮาตุ๊กใจ๋ โอ้ หลายท่านหลายคน ป้อแม่ปี้น้องหลายท่านหลายคนนะ มาปรึกษาหารือป้อหนานว่า โอ้ ป้อหนาน คนนั้นก็เป๋นอย่างอี้ ญาติคนนั้นก็เป๋นอย่างอี้ โอ้ อันเนี้ยบ่ปงบ่วาง ป้อแม่ปี้น้องท่านผู้ฟัง จ้างเขา เขาใค่ได้อันใดหื้อเขาไป เฮามีอยู่มีกิ๋น มีสบายใจ๋ เฮาก็เปาะ เฮาจะไปกึ๊ดโลภกึ๊ดอำอย่างนั้นไป เพราะว่าเฮาบ่ได้หยังไปสักอย่าง ถ้าว่าเฮาเมากึ๊ดอะหยังนี่นะ กึ๊ดว่าคนนั้นจะเอาอันนี้ คนนี้จะเอาอันนั้นเนี่ย สมบัติหลักฐานไฮ่นาป่าตางเนี่ย มันทำหื้อใจ๋บ่เป๋นสุข ใจ๋บ่เป๋นสุข เมื่อใจ๋บ่เป๋นสุขแล้ว สุขภาพเฮาก็เสียแล้วนะ สุขภาพเฮาเสียละ เป๋นบ่สบาย เป๋นกึ๊ดนัก ดีๆ เป๋นโรคอัลไซเมอร์นะ หรือว่าโรคขี้หลงขี้ลืมกา หรือโรคซึมเศร้ากานะ กึ๊ดนักอะ มันฝังจิตฝังใจ๋ลอ นะครับ บ่ดีกึ๊ดนักเน่อ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย หื้อปงหื้อวาง ป้อแม่ปี้น้องท่านผู้ฟัง หลายท่านหลายคนนะ มาบ้านป้อหนานนี่ โอ้ หลายหลากเรื่องราว พ่องก็เรื่องผัวเรื่องเมีย เลิกลากั๋นไปกา อยากได้คืนมากา ลูกบ่ได้แต่งงานกา อยากจะหื้อลูกแต่งงาน มีกู้มีกิ๋น โอ้ มันมีสะปะสะปืน เป๋นบ่สบาย เป๋นปิ๊ดเป๋นภัยในเนื้อในตั๋วกา เปิ้นมาหาป้อจ๋ารย์ป้อหนานไกรสรลอ มาหื้อเสกหื้อเป่ารดน้ำขมิ้นส้มป่อยนี่ ล้านนาเฮานี่เปิ้นเจื้อเปิ้นถือนะ เรื่องเสกเรื่องเป่า เรื่องเสกน้ำขมิ้นส้มป่อยอย่างตังหลาย เอาฮด ลดเคราะห์ลดภัย เป๋นพิษเป๋นภัยในตั๋วเนี่ย เปิ้นหื้อทำหื้อพิษภัยในตั๋วนี่ออกจากร่างก็ได้นะ โดยน้ำขมิ้นส้มป่อย โดยคาถา คาถาอาคมของคนโบร่ำโบราณเนี่ย ตี้ป้อหนานไกรสรได้ใจ๊นี่นะ มันก็ดีนะ มันบางท่านบางคนก็มาแล้วก็ทำก็ดีขึ้นไป อันนี้แหละครับ เป๋นบุญเป๋นกุศลแต๊ๆ ตี้ป้อหนานไกรสรได้จ้วยคนตังหลาย หื้อได้สบายอกสบายใจ๋ หายจากโรคภัยไข้เจ็บ ป้อหนานก็เอาเนี่ย พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย เอาเสกเอาเป่าเนาะ คาถาธรณีสารเอก ธรณีสารหลวง มนต์ส้มป่อยแก้ กับคาถาโบร่ำโบราณนี่ มาไล่ มามนต์ มาเป่าหื้อคนตังหลายนะ คนตังหลายนี่นะ เปิ้นกึ๊ดแล้วว่า โอ้ มันบ่มีตี้เปิ้งใผตังใด ป้อแม่ปี้น้องต้านผู้ฟัง ปี้น้อง ญาติปี้น้อง หรือว่าคนเฒ่าคนแก่ บางท่านบางคนเปิ้นก็บ่เยียะบ่ทำนะ ป้อหนานนี่ทำตั้งเป๋นสำนักองค์เทพขึ้นมาเลย ตี้กาดเกษตรเทศบาลนี่ เลขตี้ 15 มีอยู่สองห้องของป้อหนานนี่นะ มีอยู่สองล็อก สองคูหา เลขตี้ 96 ตังใน แต่บ่าเดี่ยวนี้ออกมาอยู่ตังนอกละ เลขตี้ 15 นะ เขามาอยู่ติดถนนใหญ่นี่เลยนะ ติดธงชาติอยู่หน้าบ้านนะ ใผใค่มาอะหยังหาป้อหนานก็น้อมเจิญเน่อ หรือว่าโทรมาหาป้อหนานก่อนก็ได้นะ นะครับ เรื่องราวเหล่าเนี้ย คนล้านนาของเฮานี่ เปิ้นบ่มีตี้เปิ้งนะ ป้อกับแม่ ป้อแม่ก็ต๋ายละ ไปนี่ไปหมด ตกปดเสี้ยง กึ๊ดหาใผก็บ่ได้ กึ๊ดหาป้อหนานนี่ กึ๊ดหาป้อหนานไกรสร เป๋นคนกู้คนเฒ่าคนแก่ลอ คนเฒ่าคนแก่บ่าเตื้อสะดุ้งตกใจ๋ อยากทำหื้อเมื่อยหื้อไข้ก็มีนะ เฮาฮ้องขวัญมา เรียกขวัญมา พลิกร้ายหื้อก๋ายดี ฮดน้ำขมิ้นส้มป่อยอย่างเนี้ย มันก็ดีขึ้นนะ ป้อแม่ปี้น้องต้านผู้ฟัง เอาพุทธคุณเนี่ยฮักษาหื้อกับคนตังหลายเนี่ย มันดีขึ้น ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ แฟนรายก๋านของป้อจ๋ารย์ป้อหนานไกรสร เปิ้นโทรมาอู้แต๊นะ โอ้ อี่แม่เตียวก็บ่ได้ กุกะนะโม ใค่ไปหาป้อหนานนี่ลอ ใค่ไปแต๊ สักวันจะหื้อลูกหลานไปส่งเน่อ ถามว่า ก้าอัน ขัน ไอ้ก้าอันนี้เต้าใดวะ โอ้ แม่เอ๋ย เฮาก็บอกว่า แม่โทรมาเนี่ย แม่บ่ต้องไปกึ๊ดนัก ถ้ามาบ้านป้อหนานเนี่ย ใส่เต้าใดบาท 2 บาทก็คือขันครูละ บ่ต้องไปกึ๊ดว่าเต้าอั้นเต้าอี้บ่เอา เพราะว่าเฮาจ้วยคนนี่ เฮาก็คือจ้วย ป้อแม่ปี้น้องต้านผู้ฟัง เฮาจะไปกึ๊ดเต้าอั้นเต้าอี้บ่ได้นะครับ ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นก๋านก๊าไป บ่ใจ้ก๋านจ้วยคน เวลาเฮาเนี่ย เฮาทำไปแล้ว โอ้ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง เกิดผลดีขึ้นแต๊ๆ เลยนะครับ ดีแต๊ๆ เลย บ่เจื้อเข้าไปดูในไลน์ในเฟซของป้อจ๋ารย์ป้อหนานไกรสรลอ มีครูบาต้านเจ้าหลายตี้หลายตาง น่ะ เปิ้นมาตั้งขันครู มาฮ่ำมาเฮียนกระท่องกระถานี่ โอ้ ดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง ครูบาสายตี้เปิ้นอยู่ตังกรุงเทพฯ ตังนครสวรรค์ หลายตี้หลายตางเปิ้นมา ครูบาตังหลายเนี่ย เปิ้นเข้าเถิงกิจวัตร นิมนต์ กิจนิมนต์ของเปิ้นเนี่ย เข้าเถิงในฮั้วในวังนะครับ เถิงขั้นตี้ว่าเข้าเถิงในฮั้วในวังตี้ประเทศชาติ พระบาทสมเด็จพระเจ้าอยู่หัวเปิ้นจะมีก๋านมงคลอย่างเนี้ย ครูบาอาจ๋ารย์เหล่าเนี้ยได้ถูกนิมนต์ไปตลอดเลย ไปในฮั้วในวัง ในฮั้วในวังนิมนต์ไปพระพุทธาภิเษกโน่นๆ เนี่ย เปิ้นฮู้ขนาดนักแล้วเปิ้นยังมาหาป้อจ๋ารย์ป้อหนานไกรสรอยู่ เปิ้นฮู้แล้วเปิ้นอยากฮู้แถม เปิ้นฮู้ละ เปิ้นเฮียนมาละ ฮู้ทุกอย่างละ อันอยากจะเฮียนจากป้อจ๋ารย์แหมคนนึ่ง หลายๆ คนรวมกั๋น อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ โอ๊ย ฮู้แล้วก็ฮู้อี้นะ เปิ้นฮู้แล้วเปิ้นอยากฮู้แถม เปิ้นก็มาหาป้อจ๋ารย์ป้อหนานไกรสร โอ้ ดีแต๊ๆ เลย ครูบาอาจ๋ารย์ต้านเจ้า ตี้เปิ้นเกยไปเสกซ่อมย้อมโยก ไปพุทธาภิเษกอย่างตังเมืองหลวง ตังกรุงเทพมหานคร ของกิจวัตรของในฮั้วในวังเนี่ย เปิ้นถูกนิมนต์ไปนะ นิมนต์ไปทำพุทธาภิเษก คือกับเปิ้นทำพิธีในฮั้วในวัง เปิ้นจะทำโน่นทำนี่อะ ได้นิมนต์ไปนะ ครูบาอาจ๋ารย์เหล่าเนี้ยตี้เปิ้นมา หาป้อหนานนะ น่าไปดูในข่าวในเฟซในไลน์ได้ มีแต๊ๆ จริงๆ เลย อันนี้เนี่ยครับ ป้อแม่ปี้น้องต้านผู้ฟัง บุญญาบารมีเนี่ย ใผแข่งกั๋นบ่ได้ละ มันเกิดขึ้นเองนะ ตี้พระอาจ๋ารย์ป้อหนานไกรสรได้ทำตึงมื้อตึงวันนี่นะ ก็เพราะว่าเฮาจ้วยคนไง เฮาจ้วยคน เฮาบ่ได้กึ๊ดว่าเต้าอั้นเต้าอี้ เต้าอั้นเน่อแม่ เต้าอี้เน่อแม่ บ่ได้ว่านะครับ เงินทอง เงินคำกำแก้วเนี่ย เวลามัน คนเฒ่าคนแก่บ่มีก๋านมีงานเนี่ย มีก้าเบี้ยเลี้ยงคนเฒ่าเนี่ย เฮาจะไปเอาเปิ้นอั้นนี่บ่ได้ เต้าใดก็คือขันครูต้องใส่ ใส่นิดใส่หน่อยก็ได้คือขันครู อาจจะไปกึ๊ดว่า อู้ แปงเต้าป้อหนาน บ่ใจ้ ป้อหนานจ้วยคน ถ้าบ่มีแต๊ๆ ใส่ 25 ตางค์ก็ได้ ถ้าเฮามีพ่องก็ใส่เข้าไป เพราะว่าป้อหนานจะเอาไปซื้อเตียนซื้อหยังมาต่อยอดหื้อเนาะ คนนั้นก็ใค่ต๋าม คนนี้ก็ใค่ได้ ส้มป่อย ส้มอย่างเนี้ย ป้อหนานไปซื้อมากิโลนึ่งหลายตางค์เนาะ เอามามนต์มาเป่ามาเสก แล้วก็เอามาแจกหื้อกับคนตังหลายนี่ โอ้ ดีแต๊ๆ ป้อแม่ปี้น้องต้านฟัง ต่อยอดกั๋นไปเรื่อยๆ หลายต้านหลายคนก็มาอยู่นะ ตางกรุงเทพฯ ตางกรุงเทพฯมหานครก็มานะ ตางนครสวรรค์ ตางเจียงแสน เจียงฮาย แป้ น่าน ตางแม่ฮ่องสอนนะ มาเหมือนกั๋นเน่อ ครูบาอาจ๋ารย์หลายตี้หลายตางก็มา เป๋นป้อหลวง เป๋นกำนันก็มา ก็ดี เฮาก็ได้ถามเปิ้นว่า โอ้ แม่ฮู้ตี้ไหน โอ้ย แม่ดูลูกหลานเปิ้นเปิดหื้อดูนี่ ในยูทูบนี่ ป้อหนานอู้เรื่องราวคาถาหยังตังหลายนี่ ป้อหนาน ไอ้แม่เข้าไปฟังไปผ่อ โอ้ย แม่ใค่มาขนาดลอ ละถามแม่พ้นว่า แม่ฟัง แม่ฮู้ตี้ไหนมา แม่ว่า โอ้ย แม่ฟังคลื่น 104.50 วัดฝายหินนี่ โอ้ ดีแต๊ๆ เลย แม่จดเบอร์โทรบัดตานี่ แม่ไปฟังในยูทูบแถมนะ ท่านพระคุณเจ้า ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นได้ลงในเฟซ ในไลน์ ในยูทูบนะ เฮาไปฟังเบอร์โทร ไปจดเบอร์โทรบัดตานี่ ไปดูตางปุ้นก็ได้อี้นะ โอ้ หลายตี้หลายตาง ป้อแม่ปี้น้องต้านผู้ฟัง ได้เปิ้นเอาถามเปิ้นเนาะ แม่ฮู้ตี้ไหนมา โอ้ บางต้านบางคน โอ้ เจ้าหมู่บอกหื้อย่าเนี่ย เจ้าหมู่เขาไปเนาะ เขาไปทำเตียนทำนั้น เขาอู้ฟัง เขาฟังโทร ฟังขอเบอร์โทรแล้วก็มาเนี่ย อี้ลอ น่ะ น่ะ อู้บอกต่อก็มีน่ะ แล้วมีหลายต้านหลายคน บางคนก็ฟังวิทยุ บางคนก็ดูในเฟซในไลน์เนาะ บางคนก็ปุ้นไปฟังอาจ๋ารย์ดาบสมบูรณ์ ใจมาปุ้น คลื่นหยังก็น่ะ 101 กะ ตังสารภีปุ้นนะ ข่าวเด็ด 7 โมงเจ๊าเนี่ย อาจ๋ารย์โดเปิ้นก็อู้ฟัง เปิ้นก็ดังไปไก๋เนาะ เจียงแสน เจียงฮาย ตังป๊าวเมืองฝางก็ดังไปไก๋น่ะ ดาบสมบูรณ์ ใจมานี่นะ เปิ้นก็ประกาศหื้อป้อหนานตึงวันตึงวัน เป๋นหมู่เดียวกั๋นนะ เปิ้นได้ฟังนะ เปิ้นก็ว่า โอ้ อี่แม่ฟังตี้อาจ๋ารย์โดหรือดาบสมบูรณ์ ใจมาปุ้นเน่อ โอ้ย แม่จดเบอร์โทรบ่ตันหลายวันนี่แม่จดได้นะ ก็ดี ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้แหละศรัทธาความเจื้อมันดีนะ เฮาเยียะอะหยังก็จ้างนะ เฮามันต้องมีศรัทธาความเจื้ออย่างสูงก่อน ถ้า โอ้ เจื้อพ่องบ่เจื้อพ่อง ไปต๋ามอันนี้นะ บ่ต้องมา เฮาต้องมีความเจื้อ 100% ก่อน เขาว่า เออ เจ้าปู่เจ้าย่า ไอ้ปู่ทวดของเฮาเปิ้นเป่าเปิ้นเสกคาถาอย่างป้อหนานเนี่ยนี่นะ อันนี้ความเจื้อเปิ้นมีละ มาเต๊อะ ไอ้นี่เกิดผลแน่นอน ถ้าเจื้อพ่องบ่เจื้อหลายนะ เออ มาอย่างอั้นเลยไอ้นะ โอ้ บ่ถ้ามา นะ มันบ่เกิดผล อันนี้แหละครับ สิ่งดีๆ เกิดขึ้นกับป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เรื่องของมื้อจันทร์วันดี ฮีตกองของบ่าเก่า เรื่องพญาพรหมปัญญา เรื่องท่องคาถานี่นะ ก็มาเต๊อะ มาบ้านป้อหนานนี่ โอ้ ดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง ยินดีต้อนฮับทุกต้านทุกคนเน่อ ตี้ว่าจะหื้อทุกสิ่งทุกอย่างพลิกร้ายหื้อก๋ายดี หดน้ำขมิ้นส้มป่อยนะ ต้านบางคนก็อายุจ๋นนะ อายุจ๋นนี่เหมือนกับคนตางใต้เปิ้นว่าอายุทรงนะ ทรงปี่ทรงอย่างตังหลายนั้น แต่บ้านเฮาเปิ้นว่าทรง เปิ้นว่าอายุจ๋น อายุจ๋นนี่ 31 79 เน่อ มันลงท้ายด้วย 3 ด้วย 1 ด้วย 7 ด้วย 9 นี่นะ อันเนี้ยคนเฒ่าคนแก่สมัยเมื่อก่อนเปิ้นว่าอายุจ๋น 31 79 นี่คือ 13 23 33 43 53 นี่นะ 31 ก็เอาตั้งป๋ายเป๋น 1 เนี่ย 21 เนี่ย 51 31 41 นี่นะ 31 7 นะ ท้าย 7 30 70 อย่างตังหลายเลข 7 เนี่ย 27 37 อย่างนี้นะ 31 7 แล้วก็ 9 ตวย 9 ก็ 19 29 39 49 เนี่ย อันนี้คนเฒ่าคนแก่เปิ้นว่านะ ว่าอายุจ๋นนะ เหมือนกับตี้คนตางใต้เปิ้นว่าอายุมันสูงนั่นน่ะ ปี๋มันสูงน่ะ บ้านเฮาเปิ้นว่าสูง เปิ้นว่าอายุมันจ๋น 31 79 ลองตองผ่อกา เจื้อ ปี๋นี้เฮาอายุ 31 เนี่ย มันเป๋นอันเกิดหยังขึ้นกับเฮาพ่องนี่นะ ปี๋นี้เฮาอายุ 19 เนาะ 31 79 เนาะ ปี๋นี้เฮาอายุ 17 เนี่ย 27 37 อย่างนี้นะ ลองตองผ่อลอ ปี๋นั้น สุดปี๋นั้นเป๋นหยังจะเกิดขึ้นกับเฮาพ่องนี่นะ จ๋น มันเป๋นอายุจ๋นแต๊ก่ออี้นะ ตองผ่อลอ ตองผ่อลูกผ่อหลาน ผ่อเจ้าหมู่เจ้ากู้ลอ อายุเขา 31 79 เนี่ย ลงท้ายด้วยเนี่ย อายุมันจ๋น ลองผ่อลอ ลองผ่อ ลองตองผ่อลอ ปี๋นี้สุดปี๋เขาเกิดเรื่องหยังพ่องนี่นะ อันนี้ป้อแม่ปี้น้อง อันนี้คนเฒ่าคนแก่เปิ้นว่าไว้นะ อายุจ๋นเนี่ย 31 79 ลงท้ายเน่อ ด้วย 3 ด้วย 1 ด้วย 7 ด้วย 9 ลองตองผ่อ ว่ามันเกิดหยังขึ้นพ่อง มันอายุจ๋น มันเกิดหยังขึ้นพ่องกับเฮาอี้นะ เออ อันนี้คนเฒ่าคนแก่สมัยก่อน โบร่ำโบราณ เปิ้นว่าไว้ เฮาก็จ๋ำมานะ เฮาก็มาอู้หื้อคนเฒ่าคนแก่ ละอ่อนคนเยาวชน คนรุ่นใหม่ ฟังกั๋นว่า เออ อายุจ๋นเป๋นอย่างอี้เน่อลูกเน่อหลานเน่อ นะอุ๊ยเน่อ คนตังหลายเปิ้นก็ฟังป้อจ๋ารย์ป้อหนานไกสอนอยู่ ก็สิ่งดีๆ ตังนั้น ป้อแม่ปี้น้องต้านผู้ฟัง ในของอย่างอี้เฮาบ่เจื้อ เฮาบ่ดีจะไปลบหลู่นะ เฮาบ่เจื้อก็บ่เจื้อหั้นนะ บ่เป๋นหยัง จะไปว่า ว่า โอ้ กูเก่งด้านอย่างอันนี้ จะไปว่า เพราะว่าคนสมัยโบร่ำโบราณนี้เปิ้นได้ศึกษาดูมาแล้วว่ามันเป๋นอย่างอั้นจริงๆ สิ่งเหล่าเนี้ยมันเกิดขึ้นแต๊ๆ เลย เรื่องฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญา เรื่องของพิธีกรรมตังหลายนี่นะ คนเฒ่าคนแก่สมัยก่อนนี่เปิ้นไล่อะ เปิ้นไล่ไว้ลอ ไล่ไว้ อย่างผัวแก่กว่าเมีย เมียแก่กว่าผัว มันอยู่กั๋นรุ่งก่ออี้นะ อยู่กั๋นมีความสุข อยู่กั๋นแบบมีเงินมีทอง อยู่กั๋นแบบวอดวายก่ออี้นะ เปิ้นไล่ลอ เปิ้นไล่อายุ ไล่หนุ่มไปหาแก่เน่อ สมมุติว่าอายุเมีย 15 เนาะ ผัว 16 อี้นะ สมมุตินะ อันนี้สมมุติหื้อฟังเน่อ เมีย 15 ผัว 16 อี้นะ เปิ้นจะไล่อายุหนุ่มไปหาแก่นะ เปิ้นไล่ว่าอย่างอี้ กอบคำก๋ำเงินมึนดายวายครัว ว่าสี่อย่าง นับนิ้วมือนี้ กอบคำ อันแรกนี่คือกอบคำ อันตี้สองนี่ก๋ำเงิน สมมุติว่าห่างกั๋นคนละปี๋เนี่ย อันนั้นเป๋นก๋ำเงินก๋ำคำละ เงินคำจะไหลมาเทมาละ กอบคำก๋ำเงินนี่นะ ถ้าห่างกั๋น 3 ปี๋นะ อายุห่างกั๋น 3 ปี๋นี่วาย เมินดาย โอ้ 10 ปี๋ก็อย่างนั้นละ 20 ปี๋ก็อย่างนั้นละ 4-5 ปี๋ก็อย่างนั้นละ บ่มีบ้านมีจอง มีบ่เหมือนเปิ้น หน้ารถหน้าหั้นหยังก็มี อะหยังก็บ่ ทรัพย์สินอะหยังก็บ่ใค่มีเต้าใด มีปอไฮ้ปอดีเนี่ย อันเนี้ย เมินดาย เมินบ่ดาย เมินบ่ดอก เมินบ่ดาย เปิ้นฮิ โตก็ฮิ เออ เปิ้นมีเฮือนจัดงาม เฮาก็มีเฮือนนิดๆ หน่อยๆ เปิ้นมีรถจัดงาม เฮาก็มีรถบ่งามขี้เมี่ยงเนี่ย อันเนี้ยห่างกั๋น 3 ปี๋ ป้อแม่ปี้น้องต้านฟัง ถ้าห่างกั๋น 4 ปี๋เนาะ วายครัวหำ กอบคำก๋ำเงินเมินดายวายครัวนะ ห่างกั๋น 3 ปี๋นี่ เมินดาย ห่างกั๋น 4 ปี๋นะ อายุห่างกั๋น 4 ปี๋แล้วมาอยู่ตวยกั๋น มาเป๋นผัวเมียนะ วายครัวนะ ครัวมีเต้าใดก็วอดวาย บ่ใค่มั่งใค่มีเต้าใดนะ กอบคำก๋ำเงินเมินดายวายครัวนะ ถ้าห่างกั๋นปี๋กับ 2 ปี๋เนี่ย หรือว่าเสี้ยวเดียวเต้าใดก่อนนี่ก็จั้นดีเหมาะ อายุเต้าเดียวกั๋นนี่นะ เป๋นกอบคำนะ กอบเงินกอบคำ ถ้าห่างกั๋น 2 ปี๋ ก๋ำเงิน กอบคำก๋ำเงินเมินดายวายครัว อันนี้คนเฒ่าแก่เปิ้นไล่ไว้นะ ไล่จีวิต อายุห่างกั๋นนะ ถ้าห่างกั๋นปี๋ 2 ปี๋เนี่ย ร่ำรวยเลย ถ้า 3 ปี๋นี่บ่ดี 4 ปี๋ก็บ่ดีนะ ถ้า 5 ปี๋ยังก็ดีอะ มันจะไล่ปิ๊กไปปิ๊กมาเนาะ กอบคำก๋ำเงินเมินดายวายครัวนะ บางต๋ำราก็ว่า กอบคำ ก๋ำขอบกอบคำเนี่ย ก๋ำเงินเมินดายวายครัว อย่างนี้ก็มีนะ บางต๋ำรา แต่ต๋ำราป้อจ๋ารย์ป้อหนานไกสอนนี่คือ กอบคำก๋ำเงินเมินดายวายครัว อันนี้ไล่สลวกผัวเมีย ว่าอยู่ตวยกั๋นจะรุ่งเรืองก่อนี่นะ เออ มันดูหลายอย่าง ป้อแม่ปี้น้องต้านผู้ฟัง ดูว่าวันมันถูกกั๋นเป๋นมิตรกั๋นก่ออี้นะ เออ ถ้าวันเป๋นศัตรูกั๋นเนี่ย โอ้ แล้วผ ผัว IGE ว่าเผาลอ โอ้โห มันตึงบ่ลงรอยกั๋น ม่องทีนี่ดี ม่องทีนี่อู้กั๋นเจียนม่วนอะ มันเข้า มันเข้า อ้าว กิ๋นจิ๊นกั๋นแล้วเน่อ น่ะ ถ้าวันบ่ถูก วันเป๋นศัตรู๋เนี่ย เดือนเป๋นศัตรู๋นี่นะ มันบ่ถูกวันถูกยามกั๋นนี่นะ มันบ่ได้เน่อ ป้อแม่ปี้น้อง จั้งปี้ผิดกี้เถียงกั๋น เมียอู้หยังไปอย่าง ผัวก็อู้ไปอย่างเนี่ย ต๋อนแรกมันก็ดีอยู่นะ แล้วมันเข้า มันเข้า มันจะฮู้เลยนะ อันนี้แหละ ป้อแม่ปี้น้อง คนเฒ่าคนแก่เปิ้นว่าไว้นะ ว่าไว้ว่า ก๋านตี้วันมันเป๋นมิตรกั๋นก่อ ปี๋มันเป๋นมิตรเป๋นศัตรู๋กั๋นก่ออี้นะ มันถูกโฉลกกั๋นก่อ มันเป๋นโฉลกอะหยัง เศรษฐีไปก๊ากา ลงสำเภาไปก๊ากา เศรษฐีเจ้าเรือนกา เศรษฐีหยังกา มันเปิ้นไล่ เพราะต๋ามพรหมจรรย์มันฮู้ลอนะครับ อันนี้แหละครับ คนเฒ่าคนแก่สมัยก่อนนี่ เวลามีลูกมีเต้าจะแต่งงานกั๋นนะ เปิ้นเอาวันเดือนปี๋เกิดไปลอ เออ เอาวันเดือนปี๋เกิดมานะ เอามาผ่อว่า สูจะร่ำจะรวยก่อ สูจะนี่ก่อ สูจะแตกจะแหง ก็จะอยู่กั๋นมีความสุขก่ออี้นะ เปิ้นเอาวันเดือนปี๋เกิดไปก่อนลอ คนสมัยก่อนนะ ลูกหลานจะแต่งงานกับคนนั้นคนนี้ เปิ้นจะต้องเอาวันเดือนปี๋เกิดไปผ่อนะ ว่า โอ้ ของคนนี้อยู่ตวยกั๋นจะก้านกุ่งรุ่งเรือง จะรวยเน่อ จะมีเงินมีคำ มีจ๊างมีม้า มีงัวมีควายนะ เปิ้นจะดูได้ลอ ดูต๋ามพรหมจรรย์นะ อันนี้แหละ ป้อแม่ปี้น้องท่านผู้ฟังนะ โอ้ เปิ้นดูหลายอย่างนะ เวลาคนสมัยก่อนตี้จะแต่งงานนี่นะ เปิ้นจะต้องเลือกวันหัวเรียงหมอนก่อนนะ เลือกวันหัวเรียงหมอน ถึงจะไปใส่ผีจะแต่งงานกั๋นนี่นะ เออ มันมีโฉลกอยู่ ถ้าหัวจนหัวนี่ต๋ายละกั๋นเน่อ เออ ต้องละได้ทิ้งกั๋น หัวจนหัวนะ ถ้าหัวเข้าตังก้นนะ หัวเข้าตังก้นนี่หมายความว่า เมียจะแป๊ผัว ผัวจะแป๊เมียนะ คือมันแป๊กั๋นน่ะ มันแป๊เนี่ยหมายความว่า มันบ่ลงรอยกั๋น อู้ง่ายๆ อ้อ ถ้าหัวเข้าก้นนี่นะ มันจะมีหัวซ้อนเข้าตังก้นเนี่ย อันนั้นผัวเมียบ่ลงรอยกั๋น โอ้ มันตึงเอาเมียว่าอย่าง ผัวว่าอย่างนี่นะ ถ้าหัวเรียงหัว หัวเรียงหมอนเนี่ย โอ้ โธ่ สุดยอดเลย อยู่กั๋นกุ่งรุ่งเรือง โอ้ อู้กั๋นม่วนนะ อู้กั๋นม่วนนะ ปี้ๆ น้องๆ ฉันๆ เธอๆ โอ้ อู้กั๋นม่วน โอ้ แม่มันจะกิ๋นหยังกาวันนี้เนาะ อู้ลูกอู้เมียม่วนลอ บางท่านบางคนอู้ลูกอู้เมียบ่ม่วน อู้กิ๋นเหล็กกิ๋นข่างอะ อู้ปะโถ อู้บ่ม่วน ป้อหนานไปหันหลายคนละ อู้ลูกอู้เมียนี่ปะท่า อู้บ่มีหางเสียงเลยนะ โอ้ ป้อหนานบ่ใจ้อั้นโล ป้อหนานอู้ม่วนโล เออ ป้อหนานอู้ม่วน อู้ตลกฟ้อง อู้ม่วนฟ้อง น่ะ อู้มีหื้อมีความสุขกะ เฮาจะไปเอาอู้อย่างบ่ดี น่ะ เฮาอายุบ่ใจ้แผ่ร้อย น่ะ อู้ม่วนๆ ป้อมันแม่มัน มันกิ๋นหยังกา ปวดเจ็บตังไหนกา น่ะ อู้กั๋นม่วนๆ กะ เออ ป้อแม่ปี้น้องท่านผู้ฟัง เออ เฮาเป๋นหัวหน้าครอบครัว เฮาต้องฮู้ อู้ลูกอู้เมียม่วนๆ เมียอยากกิ๋นหยังน่ะ สูกิ๋นหยังกา เดี๋ยวป้อไปกาดซื้อมาหื้อ อย่า เออ เออ ฮู้กา เมียเฮาชอบกิ๋นหยังกา อย่า เฮาก็ซื้อมาหื้อเขา เออ อู้กั๋นม่วนๆ ป้อแม่ปี้น้องท่านผู้ฟัง น่ะ ป้อหนานหันหลายท่านหลายคนละ โอ้ย อู้กั๋นบ่ม่วน ด่ากั๋นก็มี แจ้งกั๋นก็มี แล้วก็อยู่มุ่นอยู่ตวยกั๋นหั้นน่ะ น่ะ อันนี้บ่ดี ป้อแม่ปี้น้องท่านผู้ฟัง มันฮ้อนข้าวฮ้อนของนะ เงินคำบ่อยู่กับเฮาเน่อ ถ้าเฮาเมาด่าเมาแจ้งกั๋นเนี่ยนะ ผัวบ่นับถือเมีย เมียบ่นับถือผัวนะ เงินคำกำแก้วบ่อยู่ตวย เงินคำได้ตาไหนมาก็เสี้ยงหมด เป๋นหนี้เป๋นสินเปิ้น ถ้าอู้กั๋นม่วนเนี่ยนะ เงินไหลนองทองไหลมาเน่อ เออ สตางค์นี่มีแล้วมีแถม มันบ่ลังได้ก็ได้ ได้มาติ๊กๆ อะ บ่ลังเสี้ยง ตึงหัวเสี้ยง ได้มาติ๊กๆ อะ ได้กิ๋นได้ตาน ได้มีกิ๋นมีใจ๊ตลอดก๋าลตลอดเวลา โอ้ ม่วนแต๊ๆ เลย นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง ปื๊นบ้านล้านนาของเฮานี่ คนสมัยก่อนนี่เปิ้นเจื้อถือในเรื่องราวเหล่านี้นะ เรื่องก๋านแต่งงาน เรื่องของจะกิ๋นแขกแต่งงาน วันหัวเลี้ยงหมอน วันอะหยังตังหลายนี่นะ เปิ้นดูหลายอย่าง คนสมัยก่อนนะ ดูว่าคนเกิดวันนั้นน่ะ ก๊าหยังจะรวยนี่นะ ก้าอะหยังจะรวย ก้าอะหยังบ่ดีนะ สีอะหยังเป๋นบ่ดี เป๋นกาละกินีกับเฮาก่ออี้นะ อย่างคนวันจั๋นทร์เนี่ย ว่าง่ายเนาะ ถ้าไปซื้อรถสีแดงเนี่ย เอาเต๊อะ ก่อนบ่าขี้หลุ ก็ขี้โจร ขี้โจรหั้นโจรนี่นะ สีเป๋นกาละกินีก็บ่ดีนะ ป้อแม่ปี้น้องต้านฟังนะ คนวันจั๋นทร์เนี่ย ไปซื้อรถสีแดงมาลอ เอาเต๊อะ ก็เดี๋ยวก็หลุ ก็เดี๋ยวก็เสีย เดี๋ยวก็ไปโจรหั้นโจรนี่ บ่ดี มันสีเป๋นกาละกินีกับเฮา หื้อเอาสีตี้มันเป๋นมงคลนะ สีเหลืองกานะ สีฟ้ากา สีเขียวกาเนี่ยนะครับ อันนี้แหละคนบ่เจื้อบ่ดีลบหลู่เน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เรื่องของก๋านกิ๋นก๋านอยู่เนี่ย ถ้ามันถูกโฉลกเนี่ยมันม่วนนะ ฮิมาก้าขึ้นได้สตางค์ได้อะหยังมันก็มั่งมูลตุ้นเต้า เงินไหลนองทองไหลมาลูก นะครับ อันนี้แหละลูกหลานหลายต้านหลายคน หลายต้านหลายคน ครูบาอาจ๋ารย์ต้านเจ้าหลายต้านหลายคน ป้อแม่ปี้น้องต้านผู้ฟังเนี่ย เปิ้นโทรมาถามลอ ลูกเจ้านะ แม่ญิงนะ อายุมันเต้าเอี้ย เกิดวันนั้นวันนี้นะ มันจะได้แฟนคนเนี้ย อายุเต้าอั้นเต้าอี้ วันเกิดวันนั้นวันนี้ จะดีก่อ เนี่ย เออ อันนี้กะ เฮาก็จะดูหื้อได้ว่า โอ้ อันนี้เขาอยู่ถูกปอหลงปอกั๋นเน่อ จะมีเงินมีคำ เฮาก็จะบอกไปกะ เออ ว่าเฮาจะว่า เออ อันนี้เขาเป๋นศัตรูกั๋นเน่อ วันมันบ่ถูกกั๋น วันมันเป๋นศัตรูกั๋นนี่นะ เดือนมันก็บ่ถูกกั๋นนี่นะ วันเกิดเดือนเกิดนี่มันบ่ถูกบ่หลงบ่ปอกั๋นเน่ออะ ถ้าเอากั๋นนี่ เออ มันเป๋นอะหยังหลายๆ อย่าง เฮาก็จะได้บอกได้กล่าวไปนะครับ อันนี้แหละ ถ้าต้านหลายต้านหลายคนเปิ้นก็โทรถามอยู่ โอ้ หลายต้านหลายคนเปิ้นโทรถามหลายอย่างเน่อ มื้อจั๋นทร์วันดีแถม จะแป๋งหอยอเฮือน จะเป๊กโต๊ะบวชพระขึ้นบ้านใหม่ ตั้งศาลพระภูมิอะหยังตังหลายนะ โอ้ เปิ้นโทรมาลอ เปิ้นนั้น จะแป๋งเฮือนนะ จะยกเสาเอกมาก๋ำขัน มายกขัน ตั้งขันแป๋งเฮือนนี่กำมอ ป้อหนานก็ว่า โอ้ ถ้ามันไก๋ ป้อหนานบ่ไปเน่อเนาะ ถ้าต๋ามฮีนต๋ามใก้บ่เกิน 50 โลนะ 30 โลนี่นะ ไปอยู่ ถ้าบ่เกิน 30 โล บ่เกิน 50 โลนี่ก็ไปอยู่ ถ้าไก๋กว่านั้น ป้อหนานบ่ไปเน่อนะ ป้อหนานบ่อยากจะไปทำนอกสถานที่เนาะ แต่มันก็มีอยู่นะ ป้อแม่ปี้น้องต้านฟัง บางเตื้อคนครึ่งสู่ลุงหาเฮาเนี่ย จ๋ำเป๋นได้ไปอะ เปิ้นก็มาหาเฮาหลายเตื้อหลายครั้ง เปิ้นก็กำจูอุดหนุนเฮาหลาย หลายอย่างเนี่ย เฮาก็จ๋ำเป๋นต้องไปจ้วยเปิ้นอะ แต่ป้อหนานจะแนะนำนะ ว่าถ้ามันไก๋ๆ เนี่ย เปิ้นก็แนะนำว่า เออ ทำอย่างอั้นอย่างอั้นเน่อ แล้วหื้อป้อจ๋ารย์วัดนั้นน่ะ หื้อเปิ้นเยียะเปิ้นทำหื้ออี้นะ เออ นี่แหละ มันก็บ่ยากนะครับ ป้อจ๋ารย์ตังหลายเปิ้นก็มีกำหลายกำว่าอยู่นะ อย่างขึ้นเต๊าตังสี่เนี่ย มันก็ว่าเหมือนกั๋นหมดอะนะ ส่งเคราะห์ส่งจนหน้าจนหลัง ส่งภัยอย่างตังหลายเนี่ยนะ ป้อเกิดแม่เกิด ส่งเคราะห์ส่งภัยอย่าง ส่งจนหน้าจนหลังเนี่ย บางต้านบางคนมันก็เก่งเหมือนกั๋นนะ หลายป้อน้อยป้อหนานตังหลายตี้หลายตางเปิ้นก็ฮ่ำก็เฮียนอยู่ น่าเป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าใผจะมาบ้านป้อหนานก็น้อมเจิญเน่อ บ้านป้อหนานไกรสร หรือในนามของป้อปู่ฤๅษีไกรสรนาคา ป้อหนานได้ยุกได้ยาคน ได้จ้วยเหลือคน เป๋นตู้รองก๋องไร้ เป๋นผีใส่คนใส่ ลมพัดลมเพ เป๋นครอบครัวแตกแยกกั๋นนะ ป้อหนานจะทำพิธีกรรมหื้อ ครอบเศียรป้อปู่ฤๅษีนารอดหื้อ เนี่ย หยังมันก็จะหลุดจะรอด จะหลุดจะป๊น ครอบเศียรป้อปู่ฤๅษีนารอดนี่ก็ โอม อุอะมะ นะโมพุทธายะ สะสุมัง มะอาอุ ศิวัง พรหมา จิตตัง มานิมา ลือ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  ป้อปู่ฤๅษีนารอด มานิมา ปะสิทธิเม โอมลือลือ มหาลือลือ มหานาโรโท หิโลกาเล หิเลปัญญังโด เนวาตู สุสุกา เอียง หัมหัมโก ลือลือ อะระหัง อยู่แล้วหรือยัง ป้อปู่ฤๅษีนารอด ขออัญเจิญเสด็จมาอยู่ตั๋ว เอหิ มาบังเกิด ลือลือ ภะคะวา อุทธัง อะโท จะ ภะคะสะ โคง โคง อะ เปี้ยง นี่ ครอบเศียรป้อปู่ฤๅษีนารอด ป้อแม่ปี้น้องก็อธิษฐานจิตเอา ว่า สาธุ ขอหื้อข้าได้หายจากโรคภัยไข้เจ็บเต๊อะ ขอหื้อครอบครัวข้าอยู่เย็นเป๋นสุข บ่หื้อได้มีอะหยังมาแผ่วพานในครอบในครัวในบริวารของเฮาเน่อ เวลาป้อจ๋ารย์ป้อหนานครอบครูเนี่ย หื้ออธิษฐานจิตเอาคนเดียว แล้วสิ่งดีๆ จะเกิดขึ้นกับท่านเจ้าตังหลายเน่อ อันนี้แหละครับ ฮีตกองของบ่าเก่าเรื่องผญาภูมิปัญญา ปื๊นบ้านล้านนาของเฮานี่ มาบ้านป้อหนานไกรสรเน่อ ยินดีต้อนฮับทุกท่านทุกคนนะ บ้านองค์เทพป้อจ๋ารย์ป้อหนานไกรสร กาดเกษตรเทศบาลนะครับ ข้างป่าจ๊าหายาตี้เปิ้นขายต้นไม้ ต้นดอก ขายลูกหมาลูกแมว ขายอาหารหมาอาหารแมว ขายกรงหมากรงแมว โอ้ย เยอะแยะเลย บ้านหน้าบ้านป้อจ๋ารย์ ป้อหนานไกรสรนี่ติดธงชาตินะ เปิ้นติดข้างถนนเลยนะครับ เข้าไปดู เข้าไปแอ่ว เข้าไปหาเน่อ ป้อหนานยินดีต้อนฮับทุกท่านทุกคน ไม่มีวันปิดเน่อ เปิดทุกวันนะ แต่ต้องโทรมาหาป้อหนานก่อน ว่า โอ้ ป้อหนาน วันนี้อยู่ก่อเน่อเจ้า จะเข้าไปเน่อ แม่จะเข้าไปเน่อนะ แม่จะไปปู๋จาเตียนเน่อนะ เออ อี่แม่จะไปขอส้มป่อยมนต์เอามาอาบอี้นะ มา โทรมาก่อน เออ เดี๋ยวก่อน เกียมปากกา เกียมปากกาก่อน เดี๋ยวจะบอกเบอร์โทรเนาะ โทรมาหาป้อหนานก่อน ใค่มาเอาส้มป่อย น้ำขมิ้นส้มป่อยกา หรือว่าจะมาพลิกร่างหื้อกายดีกา นะ เป๋นเคราะห์เป๋นภัย เป๋นพิษเป๋นภัยในตั๋วอี้นะ ใค่มาเจ็ดมาแหกอี้นะ คนเก่าสมัยก่อนโบราณนี่ เปิ้นเจ็ดเปิ้นแหกเน่อ เปิ้นเจ็ดเปิ้นแหก เปิ้นขูด เปิ้นเอามวลสารเข้าใส่ตั๋ว แล้วเปิ้นก็ขูด ขูดออกเนาะ เปิ้นเจ็ดเปิ้นแหก พิษภัยอย่างตังหลายมันก็ออกไปนะ องค์สัพพะพิษ องค์สัพพะภัย สัพพะเสนียดจัญไรสวาหายอะ เป่าเปี้ยงเปี้ยงเปี้ยงอะ ขูดปี๊ดออกอะ เป๋นพิษเป๋นภัยในตั๋วนี่นะ เออ นี่แหละป้อแม่ปี้น้องท่านผู้ฟัง หลายท่านหลายคนก็มากั๋นอยู่ แต่ขอร้องเน่อ โทรมาก่อน เตื้อมาบ่ผ่าน โอ้ ป้อหนานไปไหนบ่ฮู้อะ มาเสียเวลา ป้อแม่ปี้น้องท่านผู้ฟัง มาเสียเวลานะ นะครับ ก็จะจดเบอร์โทร อ่ะ 0 8 2 8 8 8 1 7 5 6 นี่ อันนี้เบอร์ป้อจ๋ารย์ป้อหนานไกรสรเน่อ เดี๋ยวท้ายรายการนี่จะบอกคำรอบนึ่งนะ 082 888 1756 นะ 56 นี่ปูนพระพุทธเจ้าลูก นะครับ โทรมาหาป้อหนานก่อน มาบ่เสียเวลาเนาะ มาบ่เสียเวลา โทรหาป้อหนานก่อนนะ โทรหาป้อหนานก่อนแล้วก็มานะ เตื้อป้อหนานไปหั้นไปนี่ โอ้ บ่ปะสักกำ แม่เสียเวลา แม่มาจัดไก๋ ขี่รถโดยสารมา หื้อลูกหลานมาส่งกา โอ้ บางท่านบางคนนี่มายากเน่อ อยู่ไก๋นะ อยู่ตังเปาะ ตังฮอด ตังดอยเต่า ตังแม่แจ่ม ตังปู๊น เจียงแสน เจียงฮาย ปู๊นปากั๋นมากั๋นนะ กั๋วมาเสียเวลานะ โทรหาป้อจ๋ารย์ป้อหนานไกรสรก่อนเน่อ แล้วค่อยมากั๋นเน่อ ยินดีต้อนฮับทุกท่านทุกคนเน่อ มาหาป้อหนานไกรสร ตี้สำนักองค์เทพป้อปู่ฤๅษีไกรสรนาคา กาดเกษตรเทศบาลทิพเนตรบัวรายนะ เข้ามาแอ่วหาเน่อ ป้อแม่ปี้น้องท่านผู้ฟัง ป้ายติดตังหน้าธงชาติ ปักตังหน้าร้านเลยนะครับ แป๋งไว้หื้อต้อนฮับจาวบ้านจาวเมือง ป้อหนานแป๋งไว้นี่นะ ติดถนนใหญ่เลย จอดรถตี้หน้าร้านเลย บ่ต้องกั๋วใผว่า เออ จอดรถหน้าร้านเลย เพราะว่าจอดได้เป๋นชั่วโมงชั่วโมงเลยนะครับ บ้านเนี่ย ป้อหนานทำขึ้นมาเนี่ย หื้อจาวบ้านจาวเมืองได้มีส่วนร่วมนะครับ มาพลิกลายหื้อกายดี มาเฮ็ดน้ำขมิ้นส้มป่อย มาปู๋จาเตียนอย่างไก๋นะ นะครับ โอ้ ติดแอร์อย่างดี เย็นเจี๊ยบเลยนะ น้ำฮ้อนน้ำเย็นมีปะเลอะ น้ำชงกาแฟ กาแฟอย่างตังหลายนี่ น้ำฮ้อนน้ำเย็นมีหมด มากิ๋นฟรีเลย ป้อแม่ปี้น้องท่านผู้ฟัง มาแอ่วกั๋นม่วนๆ นะ อยู่ห้องเย็นๆ ห้องแอร์ ใจ๋ดี ใจ๋ดี มานั่งอู้จ๋ากั๋นนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ตอบฮับนักขนาดเลย คนเข้ามาก็เยอะมากๆ เลย ก็ขอบคุณยินดีทุกท่านทุกคนตี้บ่ละฮีตกองของบ่าเก่านะครับ เรื่องพระคาถงคาถา เรื่องจ๋ารีตฮีตฮอย บ้านเฮาเมืองเฮา ป้อโอยแม่หม่อน ป้อทวดตังหลาย แต่ก่อนแต่หลังเปิ้นก็เยียะก็ทำกั๋นอยู่ ป้อหมอยา ป้อหมอเมืองตังหลายเนี่ย บางคนเป๋นลูกหลานของป้อน้อยป้อหนานสมัยก่อน เป๋นป้อหมอบ้านอย่างตังหลาย เปิ้นเป๋นลูกเป๋นหลานมา เปิ้นก็มาอู้ฟังว่า โอ้ เมื่อก่อนป้ออุ๊ยป้อทวดนะ เปิ้นหีบยา เปิ้นแป๋งยาสมุนไพรขาย เปิ้นไปเสกไปเป่าไปมนต์น้ำไปยาคน เปิ้นอู้ฟังโล อู้ฟังนะ ประวัติตระกูลเปิ้นเนี่ย เปิ้นได้ใจ๊กระท่องกระถาเนี่ย แป๋งหยูกแป๋งยา ยาคนอย่างตังหลายนี่ ตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพอย่างนี้ ป้อหมอเมืองสมัยก่อนนี่เปิ้นมีเหมือนกั๋นนะ มีเหมือนกั๋น มายุคนี้สมัยนี้คนบ่ใค่เยียะใค่ทำกั๋น ป้อแม่ปี้น้องต้านฟัง เพราะว่าหยัง เพราะว่าเขาบ่ใค่ เขาถือว่าเป๋นอย่างไรนะ เขาบ่มีความจ๋ำ ไม่ดีกว่าเนาะ ความจ๋ำเขาบ่มี บางต้านบางคนนี่ว่าอย่างสวดมนต์บ่ได้ยังบ่ใค่จ๋ำนะ อิติปิโส สวากขาโต สุปฏิปันโน อย่างเนี้ย สวดชินบัญชร สวดพระไตรปิฎกอย่างตังหลายนะ สวดไอ้บารมีเก้าจั๊นอย่างตังหลายเนี่ย สวดบ่ได้หรอก สวดบ่ได้ กำปากบ่ได้ ต้องเอาแบบมาอย่างมาผ่ออยู่ นะ บางคนศีลจ๋ำบ่มีก็เป๋นอย่างอี้ อย่างป้อหนานนี่บ่ได้นะ ต้องมีศีลจ๋ำเก่ง จ๋ำได้แม่น ว่าได้เก่ง บ่ผิดสักตั๋วนี่นะ เรื่องกระท่องกระถานี่นะ แล้วส่วนประกอบแหมอย่างนึ่งคือ จะต้องอยู่ในศีลกิ๋นในธรรม ห้ามเด็ดขาด ครูบาอาจ๋ารย์เปิ้นห้ามหยังไว้ก่อ เฮาอย่าไปเยียะไปทำนะครับ อันนี้แหละเฮาจะมีฤทธิ์มีเดชมีฤทธิ์ตี้จะเกิดขึ้นกับเฮา ป้อน้อยป้อหนานป้อจ๋ารย์วัด ป้อครูบาอาจ๋ารย์ ป้ออุ๊ยตุ๊ปู่ตุ๊ลุงอย่างตังหลายนี่ ครูบาอาจ๋ารย์ต้านเจ้าตังหลาย เปิ้นมีศีลมีธรรมเนาะ เปิ้นเถิงได้เสกได้เป่าอะหยังน้ำมนต์อย่างตังหลายเนี่ย มันศักดิ์สิทธิ์ ศักดิ์สิทธิ์มากๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง นะ มันเกิดฤทธิ์ตี้จะเกิดฤทธิ์เกิดเดชขึ้นเลย บ้านป้อหนานนี่เกิดหลายอย่างเน่อ บอกก่อน คนไหนมาตี้มีดวงวิญญาณอย่างชั่วร้ายอย่างสิงมาแต่ตั๋วนะ ถ้าเข้ามาตี้บ้านป้อหนานนี่จะฮู้เลย คนใดมากำขัน มากำขันของดีป้อหนานเนี่ย มันจะเกิดปาฏิหาริย์ขึ้นทันที ส่องหน้าส่องต๋าหั้นเลย หลายต้านหลายคนละ เปิ้นมา ของมีในตั๋วอย่างตังหลาย ผีสางบะลังดง มีดวงวิญญาณ หรือว่าเป๋นคนทำบาปหนักมานี่นะ จะหันจะฮู้ต่อหน้าต่อต๋าเลย อันนี้แหละครับ บ่เจื้อบ่ดีลบหลู่เน่อ หลายต้านหลายคนเปิ้นมาสัมผัสเปิ้นฮู้ละ บางต้านบางคนนี่ขนลุกเลย อันนี้บ่ใจ้ป้อหนานอวดอุตริมนุสธรรมหยังเน่อ เพราะว่ามีอย่างใดอู้อย่างอั้น เพราะว่าถ้าเฮาว่าอู้พูดโกหกไป เฮาก็ผิดศีลละ พูดโกหกมดเท็จก็ผิดศีลไปละ เฮาเยียะหยังก็บ่ขึ้น บ่รุ่งบ่เรือง อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง ศรัทธาความเจื้อมันอยู่ตี้ว่าคนเปิ้นฮู้เปิ้นหัน เวลาเปิ้นมาแล้ว โอ้ เกิดสิ่งดีๆ ขึ้นเลย เปิ้นเอาน้ำมนต์ไปกิ๋นไปทา กาเอาส้มป่อยไปอาบ ไปลดเคราะห์ลดภัยกา น่ะ เปิ้นก็นอนหลับสบาย เปิ้นมีจิตใจ๋ตี้ดีขึ้นนะครับ อันนี้แหละครับ สิ่งดีเกิดขึ้นแน่นอนเลย เพราะว่าพุทธคุณของพุทธเจ้าเนี่ย พุทธคุณของพระพุทธเจ้านี่ชนะหมดเลยนะ พระเจ้าชนะมารหมด พระเจ้าชนะมารหมด ตี้ว่าเฮาไปเสกไปเป่าหื้อคนตังหลายเนี่ย ปัญจะมาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปกาเสติ ธัมมจักกัง ปวัตตยิ เอเตนะ สัจจะวจนะ สุติติ โหนตุ สัพพทา นะ พระเจ้าชนะมารหมดอะ ตี้เฮาเสกได้เป่าหื้อเปิ้นนี่นะ พระมหาอุกาสานาโถเอก็ได้ อันเนี้ยพระเจ้าชนะมารเลย พระมหาอุกาสานาโถนี่คือมันมาจากพาหุงนั่นนะ บทพาหุง มหากา นะ พระมหาอุกาสานาโถเอ นะ เอก็คือเอตาปินั่นนะ มันมีหลายบท ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นสวดมนต์ของพระพุทธเจ้าของเฮานี่หมดอะ ในศาสนาพระพุทธเจ้าของเฮานี่ บทราชะโตวา จุลโตวา นี่กั๋นผีกั๋นภัยกั๋นอย่างตังหลายก็มี บทมงคลพระพุทธเจ้าก็ อิติปิโส วิเศษ อิ อิเสเส พุทธนามิ อิ อิมินา พุทธตังโส อิ โสตัง นี่นะ อันนี้ก็เป๋นมงคลพระพุทธเจ้า เป๋นพระคาถาอย่างยิ่งอย่างดีเลย ถ้าเฮาไล่ล่าได้อย่างไปเนี่ย โอ้โห สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง สิ่งดีๆ จะเกิดขึ้นกับต้านนั้นเลย ถ้าเฮานั่งเจริญสมาธิ พุทโธ พุทโธ กำหนดจิตได้นะ แป๋งใจ๋นิ่งๆ เน่อ ถ้าใจ๋มันนิ่ง ใจ๋วิดๆ วอดๆ กึ๊ดปุ้นกึ๊ดเพกึ๊ด ไปสะปะสะเปิน โอ้ บ่จะไปเยียะ ไปทำสมาธิแล้วมันบ่นิ่ง มันบ่หันหยัง มันบ่เกิดขึ้นหยัง เปิ้นทำหื้อใจ๋เป๋นสุข อาบน้ำอาบต้า ใจ๋เย็นๆ นะ นั่งสมาธิเนี่ย สวดมนต์เนี่ยก่อน สวดมนต์สักเล็กสักน้อย แล้วก็นั่งเจริญสมาธิ พุทโธ พุทโธนี่ เอามันเมินตั้งอกตั้งใจ๋ จะไปกึ๊ดหยังนัก ป่งวางหื้อมันหมด แล้วสิ่งดีๆ จะเกิดขึ้นกับเฮาเลย สิ่งดีๆ จะเกิดขึ้นกับเฮา สวด อิติปิโส สวากขาโต สุปฏิปันโน เนี่ย พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย สวดเรียบร้อยก็ ถ้าคนไหนสวดไอ้ปารมีเก้าจั๊นของครูบาเจ้าศรีวิชัยก็สวดเข้าไปนะ คนไหนสวดชินบัญชร ได้ สยสนากตา พุทธา เสตวามาลัง อยู่นะ ก็ว่าไปจ๋นจบนะ คนไหนสวดอันใดแล้วก็ว่าไปละ เออ สวดไอ้พระไตรปิฎกอะนะ สวดมันก็ยาวหน่อยของมันนี้เนาะ บางท่านบางคนเปิ้นก็ผ่อเอาแบบเอาหยังมาผ่อเอาก็มี บางท่านมันก็จ๋ำใส่อกใส่ใจ๋ บ่ได้ว่า บ่ได้เอาแบบเอาหยังมาผ่อสักอย่างนะ ว่าได้ลด อันนี้เก่งแต๊ๆ เลย ความจ๋ำมันเกิดขึ้น คนบ่าก่อนนี่ เวลาเปิ้นฮ่ำเปิ้นเฮียนอย่างนี้ เปิ้นว่าคาถาตลอด เฮียนไปมันบ่จ๋ำ เปิ้นจะว่า กะ จื้อ โม จ๋ำ นะ มะ จ๋ำ จิต เนี่ย แล้วก็ว่าท่องไปติ๊กๆ อะ สวดมนต์มันว่าบ่จ๋ำเนาะ ท่องไปท่องมา กะ จื้อ โม จ๋ำ นะ มะ จ๋ำ จิต ว่าติ๊กๆ อะ ว่าสวดมนต์ไปมันบ่จ๋ำก็ว่าติ๊กๆ ว่าเรื่อยๆ นะ อันเนี้ยคาถา ทำหื้อเฮาจ๋ำสวดมนต์ตังหลายได้ เฮาสวดสาธยายอย่างเฮาก็จ๋ำได้ มันมีหลายบท คาถาจ้วยหื้อความจ๋ำนี่นะ คาถาพระมโหสถก็มี เทเวนโต กาปินโต กุมปุโส เสนโถ มโหสโถ นี่นะ อันนี้ก็ท่องได้เหมือนกั๋น ทำหื้อเฮาจ๋ำมันอย่างได้นะ บางท่านบางคนก็เอาบทสุนทรีวณีไปจ้วยหื้อความจ๋ำก็มีนะ เวลาท่องสวดมนต์ สวดท่องคาถาอย่างมันบ่จ๋ำสักเตื้อนะ เปิ้นก็ว่าคาถาเหมือนกั๋นนะ บทสุนทรีนี่นะ มุนินทะวะทะนัง โพชะคัพภะวะสุนทรี ปาณินัง สรณัง วาณี มหัง ปิณยะตัง มะนัง เฮาก็ท่องสวดมนต์ไปมันบ่จ๋ำก็ว่าเมาะ ว่าติ๊กๆ ท่องสวดมนต์ไปมันก็บ่จ๋ำนะ เฮาก็ว่า มุนินทะวะทะนัง โพชะคัพภะวะสุนทรี ปาณินัง สรณัง วาณี มหัง ปิณยะตัง มะนัง นี่นะ ว่าไปติ๊กๆ เดี๋ยวมันก็จ๋ำ ป้อแม่ปี้น้องท่านฟัง เฮาว่าสวดมนต์แล้วท่องอย่างมันก็บ่จ๋ำ บ่จ๋ำสักเตื้อนะ มันต้องใจ๊ตั๋วจ้วยคือคาถาเรียกความจ๋ำ หื้อมันจ๋ำไวๆ นะ นะครับ อันนี้แหละ รายการป้อหนานไกรสรนี่นะ ป้อปู่ฤๅษีไกรสรนาคา ในนามของป้อปู่ฤๅษีไกรสรนาคา นะครับ ตี้ป้อหนานได้ยื่นได้โยงได้ไหว้กั๋นเถิงวันตี้สำนักองค์เทพเนี่ย พร้อมป้อปู่ฤๅษีนารอดเนี่ย มาบ้านป้อจันทร์ป้อหนานไกรสรนี่ ได้ไหว้ได้สาขันครูลูก เฮาจะเอาพระพุทธพระธรรมพระสงฆ์เป๋นตี้เปิ้งก่อน แล้วจะเอาองค์เทพองค์เจ้ามาประกอบมาลุน เฮาจะขึ้นต้นจะยึดถือพระพุทธพระธรรมพระสงฆ์ก่อน แล้วเฮาจะถึงจะไปไหว้เทพเจ้า อย่างป้อปู่ฤๅษีนารอดกา เฮาก็ว่าคาถาของเปิ้น ป้อปู่ฤๅษีนารอด ป้อปู่ฤๅษีตาไฟ หรือว่าโพธิสัตว์เจ้าแม่กวนอิม องค์เทพจุ๊ต๋นจุ๊องค์นี่ เฮาก็ไหว้มา มันเป๋นหมู่นี้เป๋นสาวกของพระพุทธเจ้าหมดหรอ อย่างคนบ่มีลูกมีผัวเนี่ย เป๋นแม่ญิงสาวโสดเนี่ย มาหาป้อหนานนี่ ป้อหนานจะว่าบทสวดของโพธิสัตว์เจ้าแม่กวนอิมหรอ เวลาคนบ่มีลูกมีผัวเป๋นพรหมจรรย์ เปิ้นครองโสดมาตลอดนะ ป้อหนานจะเอาคาถาโพธิสัตว์กวนอิมนี่ไหว้เสกหื้อนะ นะโมไต่ซื้อไต่ปุย กิ่วโคกิ่วหลัง กวงไต่เล่งกำ กวงสะอินผู้สับ นี่นะ ว่าสามเตื้อนะ นะโมฮุก นะโมฮวบ นะโมเจ๋ง นะโมกิ่วโคกิ่วหลัง กวงสะอินผู้สับ ทั้งจี้โต อมเกียรล้อหัวโต เกียรล้อหัวโต โกล้อโต ล้อ โลเกียฮอดโต โลเกียฮอดโต ซาพอออกเทงหล่อสิ่งตี๋หล่อสิ่ง ดังลี่ลังลังเลยสิ่ง เจ็บเสียใจ๋เจียง หุ้ยอุ้ยติ๋ง นะโม มอออกปกเหียปอลอบิ๊ก เมินนะบ่ได้ว่า ขัดติดขัดหน่อย อันนี้ก็เป๋นกำสวดของโพธิสัตว์เจ้าแม่กวนอิม เจ้าแม่กวนอิมก็เป๋นสาวกของพระพุทธเจ้าเหมือนกั๋น กำสวดกำร่ายกำตั้งอธิษฐานจิต แล้วก็มีอู่ไทฝ่อมีเลอร์นะ โพธิสัตว์กวนอิม อย่างแปลถ้าเป๋นพุทธเจ้าของนะโมพุทธายะนี่นะ ถ้าเป๋นโพธิสัตว์กวนอิมก็อู่ไทฝ่อมีเลอร์นี่นะ ถ้าเป๋นพุทธเจ้าของนะโมพุทธายะเนี่ย ยะถาพุทธโมนะนี่ อันนี้มันเป๋นกำกล่าวสรรเสริญคุณของพระพุทธเจ้าเนาะ นะโมพุทธายะ อิติปิโสเนี่ยนะ เหมือนกับบทโพธิสัตว์กวนอิมเหมือนกั๋นนะ อันนี้แหละเทพเจ้าตังหลายนี่ เฮาต้องไหว้เทพเจ้าตวยนะ เทพเจ้าเฮาต้องไหว้ พระพุทธเจ้าเฮาต้องไหว้ พระธรรมเจ้าเฮาต้องไหว้ พระสงฆ์เจ้าเฮาต้องไหว้ เทพเจ้าตังหลายเฮาก็ไหว้ โพธิสัตว์เจ้าแม่กวนอิม ครูบาเจ้าศรีวิชัยกา หลวงปู่หลวงป้อตังหลาย ครูบาเจ้าศรีวิชัย หลวงปู่แหวนสุจิณโณ หลวงปู่ทวด หลวงปู่อะหยังตังหลาย เฮาไหว้หมดเหรอ ไหว้หมดอะ มีหมดอะ ของดีตังหลายบ้านโพธิ์หนานนี่มันมีเยอะ อย่างเฮาไหว้ครูบาเจ้าศรีวิชัย เฮาก็ไหว้เถิงบารมีเก้าจันทร์ของครูบาเจ้าศรีวิชัยนี่ เฮาก็ว่าสวดสาธยายไปหื้อเปิ้นฟังนะ ใส่เกล้าใส่หัวหื้อเปิ้นนี่นะ โอ้ มันม่วน ป้อแม่ปี้น้องต้านผู้ฟัง เวลาเฮาได้จ้วยคนแล้วเปิ้นประสบความสำเร็จ เปิ้นหายเมื่อย หายไข้ หายปวด หายหยังตังหลาย อะหยังเปิ้นเป๋นไข้บ่หาย เปิ้นก็หายอี้นะ เปิ้นสบายใจ๋ขึ้นนี่นะ โอ้ เฮามีความสุขเหรอ เปิ้นโทรมาบอกว่า โอ้ ป้อหนาน ดีขึ้นแล้วเน่อ อี้นะ เฮาก็ม่วนใจ๋สบายใจ๋เนาะ เออ อะหยังมันเกิดผลขึ้นมาดีๆ เนี่ย เฮามีความสบายใจ๋นะครับ อย่าเฮาทำไปแล้ว เออ มันเกิดฤทธิ์เกิดเดชนี่นะ มันเกิดปาฏิหาริย์ขึ้นแต๊ๆ เลยนะ อันนี้เป๋นสิ่งดีเลย ตี้ป้อแม่ปี้น้อง ต้านผู้ฟัง ญาติธรรมตังหลาย ตี้เปิ้นปากั๋นมานะ เปิ้นก็ประสบความสำเร็จกั๋นไปนะครับ อันนี้ป้อหนานไกรสรนะครับ ขออนุโมทนาบุญเน่อ ทุกท่านทุกคนตี้มาบ้านป้อจ๋ารย์ป้อหนานไกรสร ตี้ได้รับความสำเร็จไป ก็ขออนุโมทนาบุญในบุญในกุศลนั้นตวย ป้อหนานนะยินดีแต๊ๆ เลยตี้จะจ้วยคนตังหลายนะครับ หื้อหายจากโรคภัยไข้เจ็บ เป๋นเจ็ด เป๋นแหก เป๋นเป่า กัดท้องกัดต๋า รดน้ำขมิ้น ส้มป่อย ธรณีสารเอก ธรณีสารหลวง ตังหลายนะ มนต์ส้มป่อยแก้เนี่ย ตังหลายนี่ เอามาสวดสาธยายหื้อเปิ้นนี่นะ มันม่วนนะ ป้อแม่ปี้น้องต้านผู้ฟัง เฮาได้เป่าได้เสกหื้อเปิ้นเนี่ย มันมีความสุขดี น้ำหลอดบาตรของป้อปู่ฤๅษีนั้นหลอดนี่ เอาน้ำหลอดบาตรไปหื้อเปิ้นนะ เปิ้นก็จะหลอดหลุดป๊นหยังตังหลายนะ บ้านป้อหนานมี ได้ทำได้แป๋งไว้ เจิมโจคเจิมลาภ เสริมดวงกาหิมากาบ่ขึ้นกาเอี้ยน่ะ โอ้ เศรษฐกิจบ่ดีนี่นะ เปิ้นเปิ้งเทพเปิ้งเจ้าตังหลายเน่อ เปิ้นมาขอของดีกา อะหยังตังหลาย เปิ้นเมตตามหานิยมหยังตังหลายนี่ พลิกร้ายหื้อก๋ายดีนี่ ป้อหนานจะทำหื้อหมดทุกท่านทุกคนเนี่ย เวลาใผมานี่ป้อหนานจะเสกจะร่ายจะเป่าหื้อโล ติโย เทวะมนุสสานัง ติโย ธัมมามุตตโม มนต์คาถากล่าวไว้ว่า นะ สินิหา นะ ปิยเมตตา นะ โมกรุณา นะ มหานิยม นะ พระพรหมสีหน้า นะ ผญาปัญญา นะ บุญญาบารมี นะ มหาเศรษฐี นะ มั่งมีศรีสุข ขอบังเกิดเป๋นนะเมตต๋า ค้าง่ายขายดี มีกำไร ค้าง่ายขายคล่อง มีเงินมีทองเหลือกิ๋นเหลือใจ๊ อมสาลิกาตั๋วปี้จงมาเป๋นทอง อมสาลิกาตั๋วน้องจงมาเป๋นเงิน เงินไหลนองทองไหลมา พูดจ๋ากับใผไพเราะเพราะพริ้ง ญิงเคนญิงฮัก ใจ๋เห็นใจ๋ฮัก มีจิตเมตต๋า นะ มหาเสน่ห์มหานิยมชมชอบ อมนารายณ์กัญจีวะ อมพญาครุฑพุตตานแล้วรวย นะได้เงิน นะได้ทอง นะได้ทรัพย์ นะเมตต๋า นะล้างอาถรรพ์พระสยามินโทวโรอิติ พุทธสังมิอิติ อะระหังสหัสสะกายังวรังพุทโธ นะโมพุทธายะ อิติปูจาจะมหาราชา สัพพะเสน่หา อะระหังสัมมาสัมพุทโธมะมะ ยาตายัมดีวันชัยมารสีสวัสดีละโพ นะโมพุทธายะ โอ้ อันนี้แค่น้ำจิ้มมาได้เน่อ แต่มันว่าเมิน เมินจะปวดแข้งอะ จะปวดตี๋นเป๋นเน็ตเน่อ อยู่บ่ก่อน ได้แต่มันร่ายมาร่ายมนต์หยังตังหลายเนี่ย โอ้ มันคุ้มค่า ป้อแม่ปี้น้องต้านผู้ฟัง มาบ้านป้อจ๋ารย์นี่คุ้มค่าเลย ป้อหนานเอาทุกอย่างใส่เกล้าใส่หัวหื้อเนาะ เสกส้มป่อยหื้อไปอาบตี้บ้านก็ได้ โอ้ ดีแต๊ๆ เลย เป๋นปิ๊ดเป๋นภัยก็เจ็ดก็แหกออกหื้อนะ เออ ดี ป้อแม่ปี้น้องต้านผู้ฟัง ของดีบ้านป้อหนานมีหลายอย่างนะ บ่กล้าอู้ออกอากาศ มันเยอะมากๆ เลย เรื่องก๋าแม่งไขมาน หีบกองของบ่าเก่า เรื่องของเก่าของหลังตังหลายนี่มันเยอะ มีโอกาสมานั่งอู้กั๋นดีกว่าเนาะ มานั่งอู้กั๋นบ้านป้อหนานไกรสรเน่อ ยินดีต้อนรับทุกท่านทุกคนนะ ใผจะหามื้อจันทร์วันดีเน่อ ก็น้อมเจิญโทรมาบ้านป้อจ๋ารย์ป้อหนานไกรสร จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ กิ๋นแขกแต่งงาน ฮ้องขวัญแต่งงาน จะตั้งศาลพระภูมิ จะยกเสาเอก จะตั้งขันแป๋งหอยอเฮือน จะขึ้นต๊าวตังสี่ จะสืบจะต๋าเครื่องครัว สืบจะต๋ากานะ จะอยากจะได้โต๊ะจีนไปในงานใหญ่ๆ ก็มีนะ แบบถูกแบบแปงมี ปะเลอะปะเต๋อ บุฟเฟ่ต์ก็มีนะ มีครบวงจรเน่อ ใผ ใผต้องก๋านสิ่งใดอันใด ใผอยากจะได้ตุ๊เจ้าตี้เสียงดีๆ นะ ไปเตสน์ในงานมงคล เตสน์งานอาวะมงคล โทรมาตี้ปะหนานี้ โอ้ อยากจะได้ต้านพระครูอดุลศิลกิจ วัดธาตุคำ ติดต่อหื้อกำอี้นะ ดีจะติดต่อหื้อเน่อ จะได้ต้านมหาดวงจันทร์กา วัดปันแหวนกา อยากจะได้ต้านวัดผาขาวกาเนี่ย โอ้ ป้อหนานติดต่อแล้วมีเบอร์หมดอะนะครับ อยากจะได้พระสงฆ์องค์ข้าเจ้าต๋นไหนองค์ไหนรูปไหน ป้อหนานติดต่อได้หลายรูปหลายต้านอยู่ น้อมเจิญเน่อ กิ๋นแขกแต่งงาน เป๊กตุ๊บวชพระ ขึ้นบ้านใหม่ หามื้อจันทร์วันดี น้อมเจิญโทรมาถามป้อหนานไกรสร เดี๋ยวจะบอกเบอร์โทรรอบเน่อ นะครับ ทุกวันติ๊ดเน่อมาฟัง ป้อแม่ปี้น้องต้านฟัง วันติ๊ดฟังตี้คลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหิน นะ 10 โมงเถิง 11 โมง วันติ๊ดวันเดียว มาฟังกั๋นเน่อ รายก๋านสะปะเรื่องเมืองล้านนาของป้อจ๋ารย์ป้อหนานไกรสร ออกอากาศหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ยินได้ฟังกั๋นทุกวันอาทิตย์ ตั้งแต่เวลา 10 โมงเถิง 11 โมงนะครับ ก็มาฟังกั๋นเน่อ ก็ขออนุโมทนาบุญครับ ทุกต้านทุกคน ป้อแม่ปี้น้องญาติธรรม แฟนรายก๋าน ป้ออุ๊ยแม่เฒ่าตังหลาย ครูบาอาจ๋ารย์ต้านเจ้า สว ตังหลาย ตี้ได้ฟังรายก๋านป้อจ๋ารย์ป้อหนานไกรสร ก็ขออนุโมทนาบุญเน่อ บ่ได้ละเหียบกองกองบ่าเก่านะ ยังไหว้ยังสาศาสนาพระพุทธเจ้า ยังนับถือเรื่องของเหียบกองกองบ่าเก่า เรื่องผญาภูมิปัญญา เรื่องกระท่องกระถาอย่างนี้ โอ้ ป้อแม่ปี้น้องหลายต้านหลายคนเปิ้นเป๋นคนเก่าคนแก่เปิ้นฮู้ดีเรื่องเหล่านี้นะ เหลือเวลาแหมประมาณ 3 นาที ป้อแม่ปี้น้องต้านฟัง ก็ปากั๋นมาฟังเน่อ หรือว่าจะไปฟังตางยูทูบก็ได้นะ ในยูทูบนี่ต้องหื้อลูกหื้อหลานเยียะเนาะ เพราะว่าคนเฒ่าคนแก่นี่จะบ่ฮู้เรื่องฮู้ราว เรื่องอินเทอร์เน็ต เฟซบุ๊กนี่นะ นะครับ ไปตาง ฟังตางยูทูบก็ได้นะ ตางอินเทอร์เน็ต เฟซบุ๊ก ตางไลน์ของป้อหนานก็ได้นะ เวลาป้อหนานออกอากาศแล้วน่ะ ประมาณบ่เถิง 10 นาทีนะ พระอาจ๋ารย์ตี้วัดฝายหินเปิ้นก็ได้ไลน์ออกมาเป๋นยูทูบ เป๋นอะหยังฟังได้หลายๆ รอบ เออ นี่แหละครับ เป๋นสิ่งดีๆ เลยตี้ป้อแม่ปี้น้อง ต้านผู้ฟังปื๊นบ้านล้านนาของเฮา ได้มีครูบาอาจ๋ารย์ต้านเจ้า มีป้อน้อยป้อหนาน มานั่งเป๋นกู้เป๋นกิมคนเฒ่าคนแก่เนาะ นะครับ เอา หลายต้านหลายคน คนเฒ่าคนแก่นี่ลูกหลานบ่ใค่อู้ตวย โอ้ วันๆ ค่ำนี่บ่ได้อู้ ลูกหลานก็บ่อู้ตวย ง่อมอะ เปิ้นก็โทรมาหาป้อหนานเนี่ยก่ะ ป้อหนาน อี่แม่เป๋นอย่างอี้อย่างอี้นะ ลูกหลานน่ะมันตึงบ่อยู่บ้านอยู่จองอย่างใดเนี่ยอี่เนาะ เออ เปิ้นก็ปรึกษาหารือกั๋นหลายเรื่องหลายราวเนาะ ก็บ่เป๋นหยัง ป้อแม่ปี้น้องต้านผู้ฟังนะครับ อู้จ๋ากั๋นได้ ป้อหนานนี่อู้ได้ 24 ชั่วโมงเลย โอ้ มีวันๆ นึ่งมีคนโทรมาเยอะมากๆ เลย ก็ขอขอบคุณยินดีเน่อ ตี้ว่าโทรมาหาป้อจ๋ารย์ป้อหนานไกรสร แล้วจะบอกเบอร์โทรสำหรับเนาะ 0 8 2 8 8 8 1 7 5 6 นี่เบอร์ป้อหนานไกรสรนะ ใผจดบ่ตันก็ไปฟังรอบใหม่เน่อ หรือว่าจะโทรไปตางสถานีก็ได้นะ ตางสถานีเปิ้นก็มีเบอร์ป้อหนานอยู่นะครับ 0828881756 นะ ก็เบอร์ป้อหนานไกรสรเน่อ ใผอยากจะสนทนา จะอู้เรื่องราวอะหยังตังหลายก็น้อมเจิญเน่อ วันนี้จะได้คืนเวลาหื้อตางสถานีเปิ้นไปวันเน่อ มาฟังกั๋นใหม่ วันนี้ก็ขอคืนเวลาหื้อตางสถานีเปิ้นไปนะครับ วันติ๊ด 10 โมงเถิง 11 โมง ก็ปากั๋นมาฟังเน่อ ยกมือ 10 นิ้วไหว้สา ล่ำลาไปก่อน อาทิตย์หน้าปะกั๋นใหม่ ตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง